美国联准会主席鲍尔暗示降息，消息一出，让标普500指数冲破3000点，再创历史新高。而黄金的价格也站上1400美元。目前美国的经济其实潜藏非常多的不确定性，所以这一次的暗示降息是预防经济走弱，先打预防针的保险降息。Uncertainties around trade tensions and concerns about the strength of the global economy continue to weigh on the U.S. economic outlook. 美国联准会主席鲍尔在国会听证会上说的话，很可能是联准会准备在7月底降息的前奏曲，而且将是美国10年来第一次降息。在鲍尔发言的激励下，美股再创历史新高，标普500指数还一度冲破3000点大关。日本、香港等亚洲股市隔天也都大涨，股市上涨好像利多满天飞。其实，联准会认为现阶段的经济环境可能有不确定性的乱流，才会提前做好准备。这一次的这个降息，其实它并不是说真的认为说经济的一个走势要往下，它是一个保险式的降息。那这个保险式的降息就是说，为了预防经济有出现比较左弱一个状况，所事先打的一个预防针的一个概念。美国的利率变低后，投资人拥抱美元的意愿也会降低，美元汇率因此走贬，美元指数跟着转弱，跌破97。美国开始降息之后，对于美元的一个需求就会降低。那所以会造成说美元长期走强的状况不会再出现，它会转去一个比较弱势的格局。乱世的避险英雄黄金因此扬眉吐气，每盎司的黄金价格再度站上1400美元。今年有可能降息2次，这样的话呢，造成了一个大家的一个纷纷避险。联准会准备降息，也呼应了美国总统川普3番2次公开要求降息。If we had a Fed that would lower interest rates, it would be like a rocket ship.But we're paying a lot of interest and it's unnecessary, but we don't have a Fed that knows what they're doing, so it's one of those little things. 川普对于鲍尔的不满已经是公开的秘密，有苦说不出的鲍尔倒是借着美国国会当靠山。Mr. Chairman, if you got a call from the president today or tomorrow, and he said, I'm firing you, pack up, it's time to go, what would you do? Well, of course I would not.Do that. The law clearly gives me a 4-year term, and I fully intend to serve it. 由此可见，不论顶头上司怎么施压，鲍尔铁了心要做到2020年任期到时再离开。至于美国总统川普，既然联准会已经准备降息，也算达到了目的。在美国降息循环下，资金派对不散，对于股市多头行情很有利。民视全球财经朱美洲、李怡莹专题报道。